เรื่องสารีปเทเมตตุปราณปริยบารมสัสดาการตรงกงนักนองวัดเวลวันมหาวิหีตรงปรารภสารีปราณได้เจมิดาระบบปริยสารีปตเทนองเชติปรามอัมปีปัจจุบันเจดีเติบตระปริยเกธานิเมียนเปียปดามธานาเกียตุปนารูปาเซโดยชนะเจดามสมัยทั้งไงมวยปริยสารีบดព្រះមហាមោគលៀនព្រះអនុរុទ្ធនិងព្រះកបិនបាននៅក្នុងដងព្រៃមួយកន្លែងមិនឆ្ងាយអំពីនគររាជក្រឹត្យសម័យនោះក្នុងនគរពារាណសីមានព្រាហ្មណ៍ម្នាក់ជាអ្នកស្ដុកស្ដំមានទ្រព្យច្រើនមានភោគៈច្រើនដូចជាដងសម្រាប់ផឹករបស់សាមណព្រាហ្មណ៍មនុស្សកំសត់អ្នកដំណើរវណ្ណបកៈនិងយាយចោបានឲ្យទ្រព្យមានបាយទឹកសម្ពត់និងទីដេកជាដើមការឲ្យរមែងបដិបត្តិតាមការពេញចិត្តគ្រប់យ៉ាងតាមលំដាប់នៃការឲ្យមានទឹកលាងជើងនិងសម្ពាត់ជូតជើងជាដើមតាមវេលានិងតាមការសំគួរដល់អ្នកមកដល់ក្នុងវេលាមុនអាហារបានអង្គាសភិក្ខុទាំងឡាយដោយបាយនិងទឹកជាដើមដោយគោរពបរិះនោះការទៅកាន់ទីដតីទៅពូលនិងភរិយាថាណែនាងដល់ចម្រើននាងកុំធ្វើវត្តទានតាមដែលបញ្ញត្តិទុកឲ្យវិនិច្ឆ័យឡើយចូលជាយាមតម្កល់ទុកដោយគោរពភរិយាទទួលពាក្យហើយលោកស្វាមីជៀសចេញទៅប៉ុណ្ណោះក៏កាត់នៅទានវត្តដែលបញ្ញត្តិទុកដើម្បីភិក្ខុទាំងឡាយជាលំដាប់ដំបូងការអ្នកដំណើរចូលទៅដើម្បីនៅអាស្រ័យក៏បង្ហាញសាឡាចាស់ដែលបោះបង់ចោលខាងក្រោយផ្ទះដោយពាក្យថាពួកអ្នកចូលនៅក្នុងសាឡានេះកាលអ្នកដំណើរទៅក្នុងទីនោះដើម្បីត្រូវការបាយនិងទឹកជាដើមក៏ពោលប្ររព្ធឈ្មោះរបស់មិនស្អាតគួរខ្ពើមថាចូលស៊ីលាមកផឹកទឹកនោមផឹកលោហិតស៊ីខួរក្បាលរបស់មាតាអ្នកចុះហើយស្ដោះទឹកមាត់សម័យតមកស្ត្រីនោះធ្វើការលកិរិយាដោយអនុភាពកម្មបន្សັດទៅកើតក្នុងកំណាត់ប្រែតសោយទុកសំគួរដល់វិជ័យទុច្ចរិតរបស់ខ្លួនរលឹកដល់ការសម្ពន្ធគ្នាក្នុងជាតិមុនមានបំណងនឹងមកកាន់សំណាក់របស់ព្រះសារីបុត្រទើបមកដល់ទ្វារវិហារទេវតាដែលអាស្រ័យនៅត្រង់ទ្វារវិហាររបស់ព្រះសារីបុត្រអាមប្រែតនោះហើយបានលឺថាស្រីប្រែតនោះធ្លាប់ជាមេដារបស់ព្រះថេរៈក្នុងជាតិទី5អំពីបច្ចុប្បន្នជាតិនេះព្រោះហេតុនោះទើបនាងពោលយ៉ាងនេះថាខ្ញុំជាមេដារបស់ព្រះសារីបុត្រក្នុងជាតិទី5អំពីបច្ចុប្បន្នជាតិសូមអ្នកឲ្យខ្ញុំចូលទៅកាន់ទ្វារដើម្បីសួរសុខទុក្ខព្រះថេរៈផងទេវតាបានស្ដាប់ដូច្នោះទើបអនុញ្ញាតឲ្យស្រីប្រែតនោះចូលទៅស្រីប្រែតចូលទៅហើយបានឈរក្នុងទីបំផុតត្រង់ខាងចុងទីចង្ក្រមបង្ហាញខ្លួនដល់ព្រះថេរៈព្រះថេរៈកាលឃើញស្រីប្រែតនោះជាអ្នកមានចិត្តតែករណាដាស់តឿនទើបសួរដោយគាថាថាមនាស្រីស្គមមានឆ្អឹងជំនីរគួមនាងជាស្រីអក្រាតមានរូបសម្បុរអក្រក់ក្រៃពេកមានខ្លួនស្គមស្គាំងមានខ្លួនរវាមដោយសសៃនាងជាអ្វីមកឈរនៅទីនេះស្រីប្រែតនោះត្រូវព្រះថេរៈសួរកាលនឹងឲ្យនៅពាក្យឆ្លើយបានពោលគាថា5គាថានិថាអំពីជាតិមុនខ្ញុំជាមេដាបង្កើតរបស់លោកក្នុងជាតិទាំងឡាយដតីមកកើតក្នុងកំណាត់នៃប្រែតពេញព្រៀបដោយសេចក្តីស្រេកឃ្លានបរិភោគទឹកមាត់ដែលគេស្ដោះចោលទឹកសំបោរស្លេះខ្លាញ់រាវនៃសាកសពដែលគេដុតនិងឈាមនៃស្រីទាំងឡាយដែលសម្រាលកូននិងឈាមនៃដំបៅនិងច្រមុះនិងក្បាលដាច់មានសេចក្តីស្រេកឃ្លានគ្រប់សង្កត់ខ្ញុំបរិភោគនៅខ្ទប់និងឈាមដែលជាប់នឹងសរីរៈនៃស្រីនិងបុរសនៅខ្ទុះនឹងឈាមនៃបសុសន្ធនឹងមនុស្សទាំងឡាយខ្ញុំមិនមានទីពឹងមិនមានទីលំនៅដេកទៅលើទីស្វាសានដោយក្រេ
ลูกมิจฉาชีบอนส้มลูกมิจฉาอ้อยเตียนนำไปขยมลูกอ้อยหายโจลอุตึกพอลดอกขยมกึดเฟอร์ดึงดิ่งนอกอ้อยขยมกบใบบานรุยอัมปีกาบอดิพกเนกตุกหนึ่งเชียมเพื่อสลายบทตัดเทบานสลับโดยชนหายตรงไทยทีปีเติบหาเปรียเทระเบรุมินเปรียมหาโมกเลียนเจดามอกมวนเลิกดอยเปรียเทระติงโนตรัสบรรบาทขนงนกโกริจกฤษบานตะดอลเปรียเรจิญิวิระวะประบาทปมปิศาเปรียริจีเขินเปรียเทระหายเติบสู่ดอลหัดในกาหมอกถาบอกปดลุงจ้าลุงจ้านิมนต์มาดมใบไว้พระมหาโมกขลีนเทก็ปราบเรื่องนุดอลปริเวจีปริเจตระธาขยมดังหายเติบเลียปริเทระตระอ้อยหาอามาตเนศสมรจิริจกาโมกตรงบัญเจธาเนศโจทเพื่อกดบุญขนองขนองตินิได้สมบูรณ์ด้วยมลบนังตึกล้อวิจันมันใช้อมปีนโกแข่งขนองปริเจเวียงอ้อยใจมนุษย์เจ็บใบปูดอยเชื่อเรือบกุลได้มีนจำเนียกรบกรวนหายอ้อยตัวตัวขอตรังนำกาสางกดบุญขนองไอเปรองก็ตรงบ้านเยี่ยงตึกนองตีนุกตรงบ้านเพื่อไปเรียกจิกาในยักษ์ได้กูดเพื่อกล่าวกดสำรัญหายเติบอ้อยเตรียมเปรีกามตั้งลายโจเตอร์ดมกอลบายตึกนังสมปวดเจดามนังเครื่องบริคากรบยาได้สำกูดอลปิโคสังได้มอกอมปิตึกตึงบุญเมียนประปุจเชียประเทียนหายประเกณวัตถุดังอนุดอลประเดสไรปตเทลมดำนุประเทระบานทวายวัตถุดังอนุดอลปิโคสังได้มอกอมปิตึกตึงบุญเมียนประปุจเชียประเทียนอตึกดอลสไรแปรนุสไรแปรนุบานอนุโมทนีจำในบอนุหายการขนมเทวโลกจะเนี่ยดาวพร้อมได้วัตถุได้กูปรัชนาสอบอย่างขนมไงต่อหมอกก็บานโจตโรเปรียมหามุกเลียเทถวายบังคมให้โชว์พระเทระสู่สไรแปรนุสไรแปรนุบานปรับให้ได้ครูนโจดอลเพียบจีแปรนังโจดอลเพียบเจตเดวดามาลองเตียดได้ปุษนาปรุหัดนุเติบโลกปูถาเปรียอเกศาเวะเมียนเดียมธาโอปัตเตสะลูกบานสนาเปียในสไรแปรเจเมียดาหายเมียนจัดประกอบโดยกะระนาบานหายเปรียมหาโมกเลียนมวยเปรียอนุรุตมวยเปรียกะบันมวยอ้อยทวนกดทั้งหลายบุญขนองให้เวกดผองอ้อยบายนังตึกพองจอมปวดซองได้มอกอมปีตึกตึงบุญอ้อยอดตึกเตะขนาดเตียนดาวเมียดาวิบากก็การล้างขนมลมดับได้ตึกหายโพชเนหาคือตึกผักนังสมปวดก็การล้างนิจิพอลในเตะขนาดเตียนลมดับนุสไรนุสอาดเมียนสมปวดสลีเปียสอาดบาดตรตรงนังสมปวดดาวดำเชียงสมปวดได้การขนมแดนกาไซเมียนเครื่องอภิรณะดาววิจัดบ้านโจลเทโรเปรียกาลิตะลมดับนุเปรียมหาโมกเลนเทสู่สไรแปรนุถังมเนียนเนียงเตเวทิดาเนียงเมียนสมบลอมอกโชนเอขนองตีนิพลูสฟังตูเตอร์สอบตึกทั้งหลายโดยชิบไก่ประไอสมบลประกอบดุชนกเติบกัดล้างดอนเนียงโดยแฮดโดยมดเด้งพ่อในสุจริตสำไรดอนเนียงขนองตีนิโดยแฮดโดยมดเด้งบ้านจิบโฮเกะนานิมุยได้จิตดีเป็นจัดกัดล้างดอนเนียงวันเนียงเตวิธิดาเมียนอนุเพียบชรานเยื่องสมสูนเนียงเนียงกากาเชี่ยมนุกตาบ้านเฟอร์บอลโดยมิได้เนียงเจียเตวิธิดาเมียนอนุเพียบพลือเพลย์อย่างนี้เตียงสมบลเนียงก็พลือสับเตอร์โดยปัญญากรรมโดยมิได้ลงดำนุสไรแปรก็ชลายดอยเกียถาถาอัมพีมุนขยมจีเมียนาระวักเปรียสไรปดขนองจีตังลายอันตัยมอกาดขนองกำลาดในแปรเป็นเปรียบได้สิได้สิริเคลียนบริพบได้ตึกมวดได้เกสละเจ้าตึกสำเบาสลายนังคลายเรียวในสะสมได้เกดดนังเชียมในสไรตังลายได้สำราเกินนังเชียมในสำเบานังจรมอก
นังกว่าดักยมเมนเสด็จเคลียงกรอบสังกัดบริภพนักตุ้นนังเชียมได้จบนังสเรระสเรนังบัวรอนักตุ้นนังเชียมในปะสุสันนังมนุษย์ตั้งหลายยมมันเมียนตีปังมันเมียนตีปมเนื้อสไรได้แต่เลือดีสมาสานโดยเกรยมตรีอ่อดอยเตียนในเปรศไรบ่อนเติบมันเมียนภัยนองตีนานาบอกเปิดดมจ้าดอยชมรานยมบอกนองใบไฟบังกลมโลกเช่นเนี่ยประดประกอบด้วยเสด็จกาณาขนองโลกลมดับนุเปรียมหามกเลนเทบานกราบตูเรื่องนุดอลเปรียมีประเพียเปรียมีประเพียตรงทั่วเรื่องนุอ้อยเชียอัดทุกปัดแต่แหกหายตรงสมดายทั่วดอลบอดสัตได้ดอลโปร่งหายเตสนานุเมียนประยาดอลมหาชนลอยประกาศดุชนะจอมสไรปเทเมตตุปราตีปีสมอาธโมตนี